วัสดีจ้าพี่น้อง มาจ้า ทอดแม็กเก็ตไก่ค่ะ กับข้าวแล้วแล้ว พ่อบ้านเฮ็ดอันต้มเมี่ยงก่อนเนาะ ต้มน่องไก่ อันนั้นแล้วแล้ว อันนี้อยากกิน ถ้าบ่อยากกินแม็กเก็ตไก่ซื่อๆ ก็เลยทอดกิน แล้วให้พ่อบ้านทอด แล้วก็เฮ็ดเอาโลด ก็เลยเฮ็ดเอา เอามากินนำกันได้อีหยังจ้า อันนี้เฮ็ดเป็นคลิปเฮ็ดกินดอก เพราะว่า 3 นาที นี่นะจ๊ะ ก็กินง่ายๆ อยู่กันสองคนจ้ะ สาวบัวยังเป็นคนที่ว่าถ้ากินกับข้าว ถ้าว่ามีกับข้าวอย่างเดียวบ่ค่อยมักปานใดจ้ะ ก็จะมีถึงสองอย่าง ถ้าได้มีกินกันสองคนเด้ แต่ก็อยากให้เป็นสองอย่าง เป็นแบบนี้อย่างเดียว รู้สึกว่ามันบ่ติดเครื่องให้เฮากินอย่างอื่นจั่งซี้ แต่สาวบัวบ่รู้ว่าผู้อื่นเป็นบ่ แต่ว่าสาวบัวอยากมีสักสองอย่างสามอย่าง อันนี้แม็กเก็ตไก่เฮาก็บ่ต้องทอดค่ะ เฮาก็บ่ต้องให้มันไหม้เลยจ้ะ เฮาก็ทอด อันนี้มันดังเตาถ่านเนาะ เฮาก็กำหนดไฟบ่ได้เนาะ ปกติก็ทอดไฟกลางน่ะจ้ะ แต่อันนี้ก็มันเป็นฟืนแหม อันนี้กำหนดบ่ได้ว่าอีกลางหรืออ่อนหรือแฮง ก็ทอดไปนี่ล่ะลูก ถ้าเฮาเบิ่งแล้วว่ามันเหลืองกำลังดีแล้ว เฮาก็เอาขึ้นจั่งซี้จ้ะ เฮาบ่ต้องให้มันไหม้ อยากกินหยังเฮาก็เฮ็ดเอานี่ล่ะจ้ะพี่น้อง อยู่กันสองคน ง่ายๆ แต่ว่าช่วงนี้แดดร้อนๆ รักษาสุขภาพกันเด้อ ระวังเป็นฮีทสโตรก เพราะมันร้อนค่ะ กลางเว็นนี่ถ้าบ่จำเป็นอย่าไปหาออกตากแดด แต่พ่อบ้านมื้อนี้ไปหาขุดแฮ่กัน ก็เลยเล่าว่า ลงไปเฮ็ดหยัง ย้านว่าเป็นอิหยังขึ้นมา ก็เอาไปเฮ็ดให้แดดมันร้อนค่ะ จ้า ก็เอาว่าคิดว่าเหลืองพอดี เอาอย่าให้มันเกินไปเด้อจ้ะ เหลืองกำลังแซ่บ นี่ถ้าแบบนี้นี่น่าจะได้แล้วจ้ะ พี่น้องเบิ่งจ้ะ เหลืองจั่งซี้จ้ะ พอดีพอดี เวลาถ้าผู้ใดบ่แก่กิน กินนำสาวบัวเด้อมากัน นี่จ้ะ นี่มาเบิ่งอันนี้พร้อม นี่ อันนี้คือกับข้าวเย็นนะคะ วันนี้ค่ะ นี่ค่ะ แท้แท้ อันนี้ก็คือ อย่าเฝ้าเด้อพี่น้อง จ้ะ อันนี้ก็คือนี่จ้ะ ต้มน่องไก่นะจ๊ะ แล้วก็ใส่เห็ด นี่ แซ่บๆ บ่ เป็นตาแซ่บบ่พี่น้องว่า อันนี้คือพ่อบ้านเฮ็ดจ้ะ แซ่บๆ แบบรสชาติต้มนี่ต้องให้ลาวเลยจ้ะ อร่อย อร่อยค่ะ หอม ใส่ใบกะเพราเข้าไป เพิ่มความหอมเข้าไปอีกค่ะ